गंगा तरंग रमणीय जटाकलापौ गौरी निरंतर विभूषित वाम भागम नारायण प्रिय मनंग मदापहारौ वाराणसी पुरपतिं भज विश्वनाथम वाचामगोचर अनेक गुणस्वरूपौ वागीश विष्णु सुरसेवित पादपीठम वामेन विग्रहवरेण कणत्रबलतौ वाराणसी पुरपतिं भज विश्वनाथम भूताधिपं भुजगभूषण भूषितांगं व्याघ्राजिनांबरधरं जटिलं त्रिनेत्रं पाशांकुशाभयवरप्रदशूलपाणिं वाराणसी पुरपतिं भज विश्वनाथम् सीतांशुशोभित किरीट विराजमानौ हालेक्षणानल विशोषित पंचबाणम् नागाधिपारचित भासुर कर्णपूरौ वाराणसी पुरपतिं भज विश्वनाथम् पंचाननं दुरित मत्त मतंगजानां नागांतकं दनुज पुंगव पन्नगानां दावानलं मरण शोक जराटवीनां वाराणसी पुरपतिं भज विश्वनाथम् तेजोमयं सगुण निर्गुणमद्वितीयं आनंदकंदमपि राजितमप्रमेयं नागात्मकं सकल निष्कलमात्मरूपं वाराणसी पुरपतिं भज विश्वनाथम् आशां विहाय परिहृत्य परस्य निन्दां उपेरतिं च सुनिवार्य मनः समाधौ आदाय हृत्कमलमध्यगतं प्रवेशं वाराणसी पुरपतिं भज विश्वनाथम् रागादिदोषरहित स्वजनानुरागं वैराग्य शांति निलयं गिरिजा सहायं माधुर्य धैर्य सुभगं गरलाभिरामौ वाराणसी पुरपतिं भज विश्वनाथम् वाराणसी पुरपते स्तवनं शिवस्य व्यासोक्तमष्टकमिदं पठिता मनुष्य विद्यां श्रियं विपुल सौख्यमनंत कीर्तिं संप्राप्य देह विलये लभते च मोक्षं विश्वनाथाष्टकमिदं यः पठेच्छिव सन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते दीपं शिवं शिवं महुकार रूपं शिवं शिवं महासूर्यचंद्राग्निनेत्रं पवित्रं महागाढतिमिरांतकं सौरगात्रं नमः शिवाय च शिवतराय च भवहराय च महाप्राणदीपं शिवं शिवं भजे मञ्जुनाथं शिवं शिवं अद्वैतभास्करं अर्धनारीश्वरं त्रिदशहृदयंगमं चतुर्दधिसंगमं पंचभूतात्मकं षट्शत्रुनाशकं सप्तस्वरेश्वरं अष्टसिद्धीश्वरं नवरस मनोहरं दश दिशासु विमलं मेकादशोज्ज्वलं मेकनाथेश्वरं प्रस्तुतिव शंकरं प्रणथजन किंकरं दुर्जन भयंकरं सज्जन शुभंकरं प्राणिभवतारकं प्रकृतिहितकारकं भुवन भव्य भवनायकं भाग्यात्मकं रक्षकं मीशं सुरेशं ऋषेशं परेशं नटेशं गौरीशं गणेशं भूतेशं महामधुर पंचाक्षरी मंत्र मार्षं महर्षवर्ष प्रवर्षं सुशीर्षं
य च पुरहराय च रुद्राय च भद्राय च इन्द्राय च नित्याय च निर्निद्राय च महाप्राणदीपं शिवं शिवं भजे मञ्जुनाथं शिवं शिवं दं दं दडं दं दडं दं दडं दं दडं कारिनादनवताण्डवाडम्बरं दिम्मि संगीत साहित्य सुमकमलबम्बरम् ओंकार ह्रींकार श्रींकार ऐंकार मंत्र बीजाक्षरम् मंजुनाथेश्वरम् ऋग्वेद माध्यम यजुर्वेद वेद्यम् साम प्रगीतम् अथर्व प्रभातम् पुराणेतिहास प्रसिद्धम् विशुद्धम् प्रपंचैक सूत्रम् विबुद्धम् सुसिद्धम् नकारम् मकारम् सिकारम् बकारम् यकारम् निराकार साकार सारम् महाकाल कालम् कंठम महानंदनंदम महाटाटहासम जटाजूट रंगैक गंगा सुचित्रम ज्वलद्भुग्र नेत्रम सुमित्रम सुगोत्रम महाकाश भासम महाभानुलिंगम महाभद्रुवर्णम सुवर्णम प्रवर्णम सौराष्ट्र सुंदरम सौमनाथेश्वरम श्रीशैल मंदिरम श्रीमल्लिकार्जुनम महाकालेश्वरम वैद्यनाथेश्वरम महाभीमेश्वरम अमरलिंगेश्वरम रामलिंगेश्वरम काशी विश्वेश्वरम परम कृष्णेश्वरम त्र्यंबकाधीश्वरम नागलिंगेश्वरम श्री केदारलिंगेश्वरम लिंगात्मकम ज्योतिलिंगात्मकम वायुलिंगात्मकम आत्मलिंगात्मकम अखिललिंगात्मकम अग्नि सोमात्मकम अनादिं अमेयं अजेयं अचिंत्यं अमोघं अपूर्वं अनंतं अखंडं अनादिं अमेयं अजेयं अचिंत्यं अमोघं अपूर्वं अनंतं अखंडं धर्मस्थल क्षेत्र वर परं ज्योतिं भाग्याय च शांताय च शौर्याय च योगाय च भोगाय च कालाय च कांताय च रम्याय च गम्याय च ईशाय च श्रीशाय च शर्वाय च सर्वाय च
కార్యక్రమంలో దీక్ష వహించి పాల్గొన్నటువంటి ఉభయదాతలకి అందరికీ కూడా సిరుపుర గ్రామంలో వేంచేసినటువంటి పార్వతీ పరమేశ్వరుడి స్వరూపాన్ని భ్రమరాంబాస మీద పార్వతీ మల్లికార్జున స్వామి వారి యొక్క ప్రతిష్టా మహోత్సవానికి చేసినటువంటి విశాఖ శారదా పీఠాధిపతులు శ్రీ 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 స్వరూపానందేంద్ర సరస్వతి మహాస్వామి వారి యొక్క పీఠంలో నిన్నటి వరకు కూడా వార్షిక మహోత్సవాలు రాజశ్యామల మహాయజ్ఞం జరుగుతుంది. ఆ కార్యక్రమంలో వారికి ఎన్ని పనులు ఉన్నా కూడా ఈ ఆలయ యజమానులైనటువంటి కమిటీ పాలకవర్గ వారికి ఇచ్చినటువంటి మాట ప్రకారం, బుచ్చిరెడ్డి గారికి ఇచ్చినటువంటి మాట ప్రకారంగా వారు రాలేనటువంటి పరిస్థితులు ఉన్నా ప్రతిష్ట చేసి స్వామి స్వరూపాన్ని మీ అందరికీ కూడా చూపించి మీకు అనుగ్రహ భాషణ దయచేసి స్వామివారు మాట్లాడేటప్పుడు నిశ్శబ్దం పాటించండి. అలాగే స్వామివారి ఇక్కడికి వచ్చినటువంటి సందర్భంలో
వారికి ముందుగా గురువందనం జరుపబడుతుంది, అనంతరం అనుగ్రహ భాష ఉంటుంది. అదే కూర్చోండి, ఎవరు కూడా స్వామివారి మీద పడవద్దు. ఈ విషయాన్ని గమనించి మాతో సహకరించి ప్రార్థన. ముందుగా గురువందనం. నగర్మణ సఫలాన్ని సమర్పయామి. బాబా అందరూ కూర్చోండి, వెనకాల ఉన్న వారి కింద కూర్చోండి. అలాగా నమామి భగవత్పాదం శంకరం లోక శంకరం, శంకరం శంకరాచార్యం కేశవం బాదరాయణం, సూత్ర భాష్య కృతౌ వందే భగవంతౌ పునః శ్రీ గురుభ్యో నమః. ఈ ప్రాంతమంతా కూడా చాలా అదృష్టమైన సౌభాగ్యమైన దివ్యమైన ప్రాంతంగా మారిన పరమ పవిత్రమైన రోజు ఈరోజు. ఈరోజు మన తెలుగునాట రెండు రాష్ట్రాలలో జ్యోతిర్లింగంగా పిలువబడే మల్లికార్జునుడు అష్టాదశ శక్తిపీఠాలలో భ్రమరాంబ అమ్మవారు శ్రీశైలంలో కొలువై ఉంటే అంత దూరము వెళ్ళలేని వాళ్ళు వారికి అతి సమీపంగా ఈ భ్రమరాంబ మల్లికార్జునుడు దేవాలయాలు, అలాగే గణపతి సుబ్రహ్మణ్యేశ్వర స్వామి ఆంజనేయ స్వామి ఆలయాలు ఈ నిర్మాణాలు చేసి ఈ ప్రాంతాన్ని అంతటినీ కూడా ఒక దైవీకమైన భూమిగా మార్చడం చాలా గొప్ప విషయం. శివ అంటే మంగళ స్వరూపుడు అని అర్థం, శివ అంటే సౌభాగ్యం అని అర్థం, శివ అంటే కళ్యాణము అని అర్థం. అటువంటి శివశబ్దానికి మంగళము కళ్యాణము సౌభాగ్యము ఇటువంటి అర్థం వచ్చే ఆ శివశబ్దము నామస్మరణ చేతనే మనలో ఉన్న పాపాలు, మనలో ఉన్న దరిద్రము, మనలో ఉన్న కష్టము అన్నిటినీ తొలగించి సౌభాగ్యము మంగళము శుభకరము కలిగించే ఏకైక దేవుడు ఎవడైనా ఉన్నాడు అంటే ఆ మహాదేవుడు పరమశివుడు మాత్రమే. అటువంటి పరమశివుడు ఈరోజు ఈ ప్రాంతంలో ప్రతిష్ఠితుడై ఉన్నాడు. బహుశా ఇక్కడ తెచ్చింది నర్మదా బాణం అనుకుంటా. చాలా అందమైన అద్భుతమైన తేనె రంగుతో కూడుకున్న ఆ శివలింగం ఆ బాణము చాలా పరమ పవిత్రంగా అటువంటి తేనె రంగుతో కూడుకున్న లింగము దొరకడం చాలా కష్టం. అది ఒక దైవ సంకల్పం, ఆయన అనుగ్రహం చేత దొరికింది. అన్ని దేవుళ్ళకి రూపం ఉంటుంది, కన్ను చెవి ముక్కు కాళ్ళు చేతులు, కానీ పరమశివుడికి రూపము లింగాకారం. నకసిక పర్యంతము ఎటువంటి అవయవాలు లేని నిర్గుణమైన నిరుపాధికమైన రూపము ఎవరు అంటే పరమశివుడు. అవయవాలతో కూడుకున్నది ఎప్పటికైనా నాశనం ఉంటుంది, యద్రూపం తత్ నశ్యే. కానీ అవయవరహితమైన నిర్గుణమైన నిరుపాధికమైన పరబ్రహ్మము ఆ పరమశివుడు మాత్రమేని అది పరంజ్యోతి స్వరూపం.
ज्योति नाम त्योति अटार सकल ज्योति की सूर्य चंद्रुण नक्षत्र अन्नी ज्योति की परम ज्योति एवर अंटे परमशिव मैं माटाटे विंट चूस्तू उ मिम्मेल्ल चूस्त మరి ఎక్కడి నుంచో వచ్చి కార్యక్రమంలో మనలో ఆ పరమశివుడిమైన శరీరం ఉన్నప్పటికీ అది శవమే అంటాం గాని అది శివము అనము అటువంటి శివారాధన అటువంటి శివారాధన ప్రతి కుటుంబాలలో జరగాలి శివారాధన విష్ణు ఆరాధన రెండు జరిగినప్పుడే ఆ కుటుంబంలో సిరి సంపదలు తొలతూగుతూ ఉంటాయి శివుడు ఐశ్వర్యాన్ని ఇస్తాడు విష్ణువు భోగాన్ని ఇస్తాడు మంచి సంతతిని ఇస్తాడు వంశాన్ని అభివృద్ధి చేస్తాడు విష్ణువు ఈ రెండు కలిసి ఉన్నప్పుడే గృహస్థుడు కలకలలాడుతూ కుటుంబాన్ని తరతరాలకి अच्छे गोप स्थाई की एदगा प्रती कुटो शिवाराधन जर विष्णु आराधन जर अटी मन सनातन हिंदू धर्म शिवकेशुल की भेदम लेनी अभेद रूपम भारत देश మన పూర్వీకులు ఎప్పటి నుంచో జ్యోతిర్లింగాలుగా పరమశివుణ్ణి విష్ణు ధామాలు అనేక ప్రాంతాలలో తిరుమల తిరుపతి వెంకటేశ్వర స్వామి శ్రీరంగము ఇత్యాదులు వీటిని ఆరాధించడము మన భారతీయ సంస్కృతి అయి ఉన్నది ఈ రోజు ఇంత మంది భక్తులు ఈ కార్యక్రమంలో పాల్గొన్నారు చాలా ఆనందం వేస్తుంది ఎంతో మంది తల్లుల్ని చూస్తూ ఉంటే పసుపు కుంకుమలతో కళకళలాడుతూ మన సనాతన హిందూ ధర్మంతో కూడుకుని ఇటువంటి ప్రతిష్టకి కుటుంబాలు తరలి వచ్చి పాల్గొని ఇంత మంది వ్యక్తులు ఈ కార్యక్రమంలో నేను ఉండాలి అనే భావనతో ప్రతి ఒక్కరూ ఈ కార్యక్రమంలో పాల్గొని ఈ పండితులందరూ కూడా చాలా అత్యద్భుతంగా ఈ ప్రతిష్టని గావించి ఆంజనేయ స్వామి గణపతి సుబ్రహ్మణ్య స్వామి సహితంగా మల్లికార్జుడు బ్రహ్మరాంబ ప్రతిష్ట మంచి యాగంతో పూర్తి చేసి ఈ రోజు ప్రతిష్ట గావించబడింది నిజంగా ఈ రోజు నేను రాలేని పరిస్థితి ఇలా మాట్లాడలేని పరిస్థితి కూడా ఇక్కడ నా చేయి చూడండి ఐదు రోజుల పాటు అమ్మవారు రాజశ్యామల ఆరాధనలో ఎంతో మంది గవర్నర్లు మినిస్టర్లు వాళ్ళు వీళ్ళు వస్తే ఏదో ఒక శరీరానికి నీరసము ఇన్ఫెక్షన్ వచ్చినా నిన్న రాత్రి కూడా రాలేను అనే పరిస్థితిలో మా పోలీసులు కానీ అక్కడ ఉన్న వాళ్ళు కానీ ఎవరు ఒప్పుకోలేదు కానీ పొద్దున్న ఎందుకో శివుడు పిలిచాడా అన్నట్టుగా పొద్దున్న ఏడున్నరకి మా సాయి హైదరాబాద్ రాష్ట్ర జిల్లా అంతా తెలంగాణ రాష్ట్రం అంతా విశాఖ శ్రీ శారదాపీఠం యొక్క దేవాలయ వ్యవస్థను చూస్తున్న మా సాయి ఈ పొద్దున్నే ఫోన్ చేసి వస్తున్నాము అరగంటలో ఎయిర్పోర్ట్కి బయలుదేరుతున్నాం చెప్పి వచ్చి ఉన్నాం ఇక్కడ వచ్చాక చాలా ఆనందం వేసింది చాలా దివ్యమైన లింగం అటువంటి లింగం దొరకడం చాలా కష్టం చాలా పవర్ఫుల్ శక్తివంతమైన నర్మదా బాణం ఇంత మారుమూల ఇక్కడ ప్రతిష్ఠ చేశారంటే చాలా అదృష్టం అటువంటి లింగాన్ని పీఠాధిపతిలే ప్రతిష్ఠ చేయాలి ఎందుకంటే మామూలు సామాన్య జనులు దాన్ని ప్రతిష్ఠ చెయ్యలేదు
లింగాన్ని ప్రతిష్ఠ చేసి ఆ ప్రతిష్ఠకు ముందు అన్న రాశిని పెట్టి అక్కడ కర్పూరం పెట్టి దాని వెనకట్ల అద్దం పెట్టి భక్తులందరూ అద్దంలో చూడండి అద్దంలో చూడండి అంటే డైరెక్ట్ చూడండి అన్నారు ఎందుకంటే భగవంతుని ప్రతిష్ఠ చేసిన తర్వాత మొట్టమొదటి ఆయన చూపు క్రోధమైన చూపు వస్తుంది అంటారు ఆగమాలు ఆ క్రోధమైన చూపు భక్తుల మీద పడకూడదు కాబట్టి గోవు దర్శనము అన్న దర్శనము కర్పూర జ్యోతి దర్శనము ఆ క్రోధ దర్శనము దాని మీద పడాలి తర్వాత మానవాలి అదే మానవుడి ముందు అద్దంలో చూడండి అంటారు కానీ ఎతి మాత్రము డైరెక్ట్ గా ఆయన దర్శించే పద్ధతి ఈ ఆగమాలలో ఉంది కాబట్టి ఒక సన్యాసి ఒక పీఠాధిపతి ఒక యతి పిలిపించి ప్రతిష్ఠ చేయడం అనేది సాంప్రదాయకంగా నడిచింది పాపవారు దంపతులు వీరు ముచ్చిరెడ్డి గారు నాగమణి వారు మేము చందానగర్లో ఉంటే వచ్చి పిలిచారు మీరే ప్రతిష్ఠ చేయాలి మీ మీద మాకు పూర్తిగా భక్తి ఉంది మీరు వచ్చి ప్రతిష్ఠ చేయాలి అంటే అంత దూరం నుంచి ఇక్కడికి ఈరోజు ప్రతిష్ఠ చేయడానికి కేవలం వారు ప్రేరణ మనస్ఫూర్తిగా ఆయన పిలిచారు కాబట్టి నిజంగా ఆరోగ్య పరిస్థితి బాగోలేకపోయినా ఆ పరమశివుడు ప్రభురాంబ అమ్మవారే ఇక్కడికి రప్పించారనిపిస్తుంది చాలా సంతోషం ఈ ఊరు చాలా బాగుండాలి ఆ భగవంతుడు దేవుళ్ళ సస్యశ్యామలంగా ఉండాలి ఈ కుటుంబం అంతా బాగుండాలి పసుపు కుంకుమలతో అందరూ కలకలలాడుతూ ఉండాలి ప్రతి కుటుంబంలో మనవలు మునిమలు వృద్ధి చెందాలి ఈ గ్రామం ఆర్థికంగా ఎదగాలని మనస్ఫూర్తిగా ఆశీర్వదిస్తూ ముగిస్తున్నాను. దయచేసి ఎవరు లేవద్దు. మల్లికార్జున రెడ్డి గారు పాదం ఈ పాదం దివ్య పాదం ఈ పాదం పుణ్య పాదం ఈ పాదం దివ్య పాదం ప్రణవమూలనాదం ప్రథమ లోక పాదం ప్రణతులే చేయలేని పుణ్యపాదం ధరమేలే ధర్మపాదం మహాదేవ్ శంభు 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 శివ మహాదేవ్.
परमेश्वराय चंद्रशेखराय नमो भवाय गुणसंभवाय शिवतांडवाय नमो शिवाय परमेश्वराय चंद्रशेखराय नमो भवाय गुणसंभवाय शिवतांडवाय नमो ತ್ರಯೋದಶಿ ಭೃಗುವಾಸರ ಮಹಾಪರ್ವಣಿ ಪುಣ್ಯ ದಿವಸೇ ದಿವ್ಯ ಪ್ರತಿಷ್ಠಾ ಮಹೋತ್ಸವ ಆಖ್ಯೆ ಕರ್ಮಣಿ ಭ್ರಮರಾಂಬ ಸಮೇತ
भवती परमेश्वर कल्याणं कमनीयं कनुविंदु आयने लोकं भूलोकं పెద్దలార ముక్కోటి దేవతలార చూడగరారండి తనివి తీరా శివ పార్వతి కళ్యాణం లోకాలకు శుభ కార్యం శివ పార్వతి కళ్యాణం లోకాలకు శుభ కార్యం శివ పార్వతి కళ్యాణం లోకాలకు శుభ కార్యం పార్వతీ పరమేశ్వర కళ్యాణం కనువిందు ఆయనే ఈ లోకం గ్రామ దేవతొచ్చి పారాణి దిద్దింది చిన్న గ్రామ దేవతొచ్చి చీర సారెలిచ్చింది భూదేవి కదలి వచ్చి బాసికం కట్టింది నెల పొడుపున చంద్రుడొచ్చి తిలకంగా మారాడు రుద్ర చుక్క వచ్చి బుగ్గన చుక్కైనది ప్రకృతియే పరవశించి పూదండగ మారెను ప్రకృతియే పరవశించి పూదండగ మారెను మంగళ్యం తంతురానేనా మమ జీవన హేతునా కంఠే బధ్నామి శుభగే జీవ శరణం శతం పార్వతీ పరమేశ్వర కళ్యాణం కమనీయం కనువిందు ఆయనే లోకం బంధము వీడిపోనే పోదు ఆకాశ తారలన్నీ తలంబ్రాలుగా మారెను మేఘాల బురుముల ధ్వని మేళ తాళమాయెను మేఘాల బురుముల ధ్వని మేళ తాళమాయెను మగవాడిలో సగభాగము ఇల్లాలికి అంకితం ఈ సత్యం తెలిపేదే అర్ధనారీశ్వరం పార్వతీ పరమేశ్వర కళ్యాణం కమనీయం కనువిందు ఆయనే లోకం భూలోకం పార్వతీ పరమేశ్వర కళ్యాణం కమనీయం కనువిందు ఆయనే ఈ లోకం భూలోకం పిల్లలార పెద్దలార ముక్కోటి దేవతలార చూడగరారండి తనివి తీరా
శివ పార్వతి కళ్యాణం లోకాలకు శుభకార్యం శివ పార్వతి కళ్యాణం లోకాలకు శుభకార్యం శివ పార్వతి కళ్యాణం లోకాలకు శుభకార్యం పార్వతీ పరమేశ్వర కళ్యాణం కమనీయం కనువిందు ఆయనే ఈ లోకం. పూషా విశ్వేదాంతి ఓం నం నమస్తే గణపతయే తమేవ ప్రత్యక్షం నిత్యం కథం వస్మి సత్యం వస్మి అవశ్రోతారం. బ్రహ్మమురారి సురార్చితలింగం నిర్మలభాసిత శోభితలింగం జన్మజ దుఃఖ వినాశకలింగం తత్ప్రణమామి సదాశివలింగం. దేవముని ప్రవరార్చితలింగం కామదహన కరుణాకరలింగం రావణ దర్ప వినాశకలింగం తత్ప్రణమామి సదాశివలింగం. సర్వసుగంధ సులేపితలింగం బుద్ధి వివర్ధన కారణలింగం సిద్ధ సురాసుర వందితలింగం తత్ప్రణమామి సదాశివలింగం. కనక మహామణి భూషిత లింగం ఫణిపతి వేష్టిత శోభితలింగం దక్షసుయజ్ఞ వినాశనలింగం తత్ప్రణమామి సదాశివలింగం. కుంకుమచందనలేపితలింగం పంకజహార సుశోభితలింగం సంచిత పాప వినాశనలింగం తత్ప్రణమామి సదాశివలింగం. దేవగణార్చిత సేవితలింగం భావైర్భక్తిభిరేవ చ లింగం దినకర కోటి ప్రభాకరలింగం తత్ప్రణమామి సదాశివలింగం. అష్టదళోపరివేష్టితలింగం సర్వసముద్భవ కారణలింగం అష్టదరిద్ర వినాశనలింగం తత్ప్రణమామి సదాశివలింగం. సురగురు సురవర పూజితలింగం సురవన పుష్ప సదార్చితలింగం పరమ పరం పరమాత్మకలింగం తత్ప్రణమామి సదాశివలింగం. లింగాష్టకమిదం పుణ్యం యః పఠేచ్చివ సన్నిధౌ శివలోకమవాప్నోతి శివేన సహ మోదతే.